สวัสดีครับ พี่น้องป้องปายสุผู้สุคน มื้อนี้มาวัดวังก์วิเวการาม กาญจนบุรีเนาะ มาไหว้พระกัน หรือบางคนก็สิเรียกว่าวัดหลวงพ่ออุตตมะเนาะ บรรยากาศยามเช้า นี่ 8 โมงแล้วเด้นี่ แต่ว่ามื้อนี้โชคดีบ่มีแดด ก็เลยบ่ฮ้อน ขออภัยด้วยพี่น้อง ถ่ายคลิปหมุนไปหมุนมา วิหารพระราชอุดมมงคลอนุสรณ์ กรุณาถอดรองเท้า เดี๋ยวพาเข้าไปเบิ่งข้างใน สวยงาม ด้านในสวย สวยงามมากพี่น้อง วัดวังก์วิเวการาม กาญจนบุรี สวยงาม สวยงามมากๆ วัดวังก์วิเวการามเนาะ เป็นเฮ็ดสวยครับพี่น้อง พระพุทธรูปสวย ปกติพระเพิ่นก็สิเข้ามานั่งอยู่นี่ แต่นี่เพิ่นน่าสิยังฉันเช้าอยู่เนาะ มาแต่เช้า แต่ก็ดีบ่มีคน คลิปนี้ก็พอแค่นี้ละครับพี่น้อง พ้อกันใหม่มื้อหน้าเนาะครับ สวัสดีครับ